불 끄고 나 혼자. 잠깐만. 아니, 아 잠깐만. 아니 불을 끄고 나왔어 안 끄고 나왔어? 너 말이 그거야. 아니 그러니까 너가 껐어? 불을 껐는 나 아니 그게 껐는지 확실해? 끈 게 확실해? 몰라. 확실히 끄고 나왔냐고 불을. 아니 모른다고. 근데 지금 켜져 있어? 응. 그럼 네가 켜고 나온 거야 그냥. 가볼래? 아이 졸라 무섭네. 너가 문 열어볼 거야? 아 근데 같이 문 열어보자. 그래. 응. 그래. 가. 그래 이거 두고 가. 아니야. 응. 혹시라도 있으면 머리로 내리 찍어야 돼 유리. 아 오케이. 가야 돼요. 이거 들고 와. 들고 손바닥으로 갔어. 가. 잠깐만. 혹시 모르니까 칼을 챙겨가자. 야 너 먼저 가. 아씨 가. 아니 근데 여기야? 여기 안방이지. 근데 여기가 갑자기 켜졌다고? 몰라 그건. 개 무섭네 진짜. 아 진짜 개 무섭다고 진짜. 제발 가도 기억 좀 돼? 잘해. 불 켜 여기 일단 불 켜. 아 잠깐만. 아 왜? 가라. 들어가라고. 야 근데 원래 이래 이게. 아니 바람 때문에 너도 내려서 가봐. 아니 너가 먼저. 아니 같이? 아, 너요. 같이 하는데. 근데 저기 열면 누가 있어? 모르지. 이리 와봐. 나만 있으면 안 돼. 불 당겨. 여기는 근데 여기 열어. 내가 일단 여기 들어갈 열어. 수 있어 여기. 있어? 오빠밖에 없잖아. 오빠밖에 없잖아. 근데 거긴 들어갈 수가 없어. 아 여기 못 들어가. 그래서 너 여기 들어가. 진짜. 아니 잠깐. 아 잠깐. 아 근데 너 한번 불러봐 사람을. 여기 여기 대답하겠냐고. 누구 있어요? 누구 있어? 빨리 나와요. 빨리 나오라고. 아 훔쳐가도 되니까 나와요. 아니 저희 죽이지만 않으면 돼요. 진짜 뭐 훔쳐가 되니까 훔쳐가 되지 혹시. 오. 괜찮지? 괜찮아요. 아, 너무 진짜 무서워. 저희 무기도 없고 저희 진짜 무기가 없어요 진짜. 무기도 없어요. 그러니까 빨리 나오세요 그냥. 저희 그냥 두 손 들고 있을게요 진짜. 아 저희 진짜 총 있어도 돼요. 제발. 아니 그냥 나가시면 돼요 그냥 거기서. 제발요. 네네네. 제가 100만 원 줄게요. 아니 진짜 경찰에 신고도 안 했고 진짜로. 아 진짜. 진짜. 아 신고도 1도 안 했고 진짜. 몰라. 진짜 이거 아무한테도 말 안 함. 진짜 저 입 진짜 모았거든요. 아 저희가 말하면 진짜 죽을게요. 진짜 자살할게 진짜. 아 제발요. 제가 조금만. 어. 여기 확실히 없지 누구. 없어요. 여기 근데 뭔데? 화장실이야? 어. 내가 불을. 아 너무 무서운데. 그냥 못 가겠어. 아, 그냥 진짜. 가지 말자 그냥. 도망가요. 도망가자. 아니 진짜 가지 말자 그냥. 문 열 자신 없지 너도. 어. 그냥 가. 그냥 이러고 못 잡은 거 여기. 응. 그래 그냥 가. 도망가자. 저 불 끄고 불 끄고. 불 꺼? 불 껐다. 나 불 껐어. 껐어. 이제 불 껐는지 안 껐는지 잘 기억하라고. 근데 아무도 없으면 개웃기. 한 열어볼까? 아 진짜 그러지 마. 알겠어 그냥. 우리 경고 많이 했잖아. 무슨 경고? 돈 준다고 꺼지라고. 아 그래? 아니 근데 아무리 진짜 막 벽을 기어가지 않는 이상 여기서 들려요. 그치. 방음이 잘안돼 여기. 그치. 그 발소리가 들려 여기서. 나 나갈 때만 같이 나가지만. 근데 아니 그 엘리베이터 앞까지만 같이 가자. 아니 그 같이 내려가자. 밑으로 내려. 아니 나 엘리베이터 앞까지만 제발. 나 진짜 무서워서 못 가겠어. 같이 내려가야 돼. 응. 지금 내려갈까? 어떡해. 지금 내려갈까? 너무 너무 무서워. 내려가자. 빨리 원샷. 무슨 소리야? 무슨 소리야? 방금 빨리 해명해. 아니 잠깐만. 진짜 제발. 아니 근데 방금 무슨 소리였어? 불 끄는 소리 이거 끄는 소리. 어? 불 끄는 소리. 무슨 물? 이거야 이거. 진짜? 이 소리야. 어떡해? 잠깐만. 근데 문 닫아 일단 문 닫아. 그냥 문 닫아 진짜. 진짜 내가 막 문을 닫아 일단 나가기 전까지 준비. 야 여기도 나 들어올 수 있어. 여기 못 들어. 너무 높아. 너무 높아. 뭔 소리야? 나 진짜 울어도 돼? 근데 내가 보기엔 이거 치는 소리 같아. 이렇게. 아니네. 아니야 이거 불 끄느라 이거 똑같다고. 나 지금 나 잠깐만. 나 어떡해. 야, 근데 왜 안 죽어? 우리 이런 걸 죽을 것 같아? 뭔 소리야? 어떡해. 근데 이게 안 죽어.
어떡하지? 집 버려야 되나? 아니 우리 안 죽어 진짜. 아니 우리 왜 죽어? 우리 안 죽어? 우리 죽을 줄 제발 알았는데? 강도님 꺼져주세요. 야 그런 말 하지 마. 자극하지 마. 아니 일단 봐봐요. 올 사람이 없어. 아 근데 봐봐. 아 근데 만약에 총은 없을 거 아니야 일단. 실망사는 총은 없을 거 아니야. 실 수도 있지. 거의 없을 확률이 거의 되게 그래도 높아. 있으면 어떡해. 그러면 죽어 일단. 그러면 일단 죽고 우연이거나 하고 죽고 칼 있으면 최대한 버텨보자. 오케이? 오케이? 아니 근데 뭔 소리인데? 불 끄는 소리야. 아니 근데 누가? 잠깐만 너 챙길 거 없어? 진주밖에 안 챙길 거야. 너 핸드폰 챙겼어 핸드폰? 아니 근데 진짜 그게 말이 안 되는 게 일단 저희 오빠가 불 안 끄면 안 돼? 마루는 안 끄면 안 돼? 거실은? 주위 잘 살펴. 목숨 걸어. 나간다. 잠깐만 여기 좀 봐줘. 나 여기 없어 진짜. 엘리베이터 탈 때 조심해야 되고. 아니 일단 저희 오빠가 오늘 밖에서 밥을 먹는데요. 그니까 안 계시잖아 오늘 지금. 그리고 작은 오빠는 오늘 늦게 와. 나가. 그럼 안방인데 소리가? 문 열어! 에이, 아니 근데 일단은 문 닫혔지 지금. 그럼 더 이상 못 나와. 괜찮아. 여기 살았어. 찌 멍청아. 저기 어떻게 담겨 있어? 아니 그게 아니라 너 다시 와. It's alright 우리 집으로 가자